వెల్కమ్ టు చిన్నారి కిచెన్. నేను మీకు ఈరోజు వెజిటబుల్ స్ప్రింగ్ రోల్స్ ఎలా తయారు చేసుకోవాలో చేసి చూపిస్తానండి. దీనికి కావాల్సిన పదార్థాలు: ఉల్లిపాయ ముక్కలు, క్యాప్సికమ్ ముక్కలు, క్యారెట్ తురుము, బఠానీలు, క్యాబేజ్ తురుము, జీలకర్ర పొడి, తగినంత సాల్ట్, తగినంత కారం, అల్లం వెల్లుల్లి పేస్ట్ 2 స్పూన్లు, గరం మసాలా పొడి 1 స్పూన్నర, మైదా పిండి ఇలా వాటర్ కొంచెం పోసి పేస్ట్లా చేశానండి. కొద్దిగా కొత్తిమీర, సోయా సాసు, వెనిగరు, చిల్లీ సాసు, టమాటా కచ్చప్ అండి, టమాటా సాస్ అండి. ఇప్పుడు ఈ గ్లాస్తో నేను 2 గ్లాసులు మైదా పిండి తీసుకున్నానండి. టీ గ్లాస్తో మైదా పిండి 2 గ్లాసులు, కొద్దిగా ఉప్పు, కొద్దిగా నూనె వేసుకుని నేను కొద్దిగా నీళ్లు పోసుకుని ఇలా ముద్దగా కలిపి పెట్టానండి. ఇది ఒక పావు గంట నానాలండి. ఈలోపు మనం దీనిలోకి ఈ స్ప్రింగ్ రోల్స్లోకి, వెజిటబుల్ స్ప్రింగ్ రోల్స్లోకి మనం స్టఫింగ్ ప్రిపేర్ చేసుకుందాము. ఓకేనండి, నేను ఇప్పుడు 3 స్పూన్లు నూనె వేసుకుంటున్నాను. ఇప్పుడు దీంట్లో ఉల్లిపాయ ముక్కలు, ఉల్లిపాయ ముక్కలు కొద్దిగా వేగాలండి. కొద్దిగా వేగిన తర్వాత దీంట్లో తగినంత సాల్ట్ వేసుకుందాము. ఇప్పుడు దీంట్లో ఉల్లిపాయ వేగింది కదా, దీంట్లో మనం క్యారెట్ తురుము వేసుకుందాం. క్యారెట్ తురుము వేసాను, కొద్దిగా ఫ్రై చేద్దాము. క్యారెట్ కూడా వేగిపోయింది. ఇప్పుడు క్యాప్సికమ్ వేసుకున్నాము. క్యాప్సికమ్ ముక్కలు బాగా వేగకూడదు, ఇది కొద్దిగా లైట్గా వేగితే సరిపోతుంది. ఇప్పుడు పచ్చి బఠానీలు వేసుకున్నాము. బీన్స్ ఉంటే బీన్స్ కూడా వేసుకోవచ్చు. నేను బీన్స్ బదులుగా బఠానీ వేసుకున్నాను, మీరు ఏదైనా వేసుకోవచ్చు. ఇప్పుడు ఇది మగ్గిపోయింది కదా, దీంట్లో మనం క్యాబేజీ తురుము వేసుకుందాము. వేసుకుని ఒకసారి కలుపుకుందాము. చాలా తొందరగా అయిపోతుందండి ఈ రెసిపీ, స్నాక్ ఐటము. మీరు కూడా తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. ఓకే, ఇదంతా చక్కగా వేగిపోయింది. ఇప్పుడు దీంట్లో మనం తగినంత కారం, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా పొడి, జీలకర్ర పొడి ఇవన్నీ వేసుకుని ఒకసారి కలుపుకుందాము. ఇవన్నీ వేసి ఒకసారి కలుపుకుందాము. చూసారా ఎంత కలర్ఫుల్గా ఉందో చక్కగా. ఇప్పుడు దీంట్లో ఇప్పుడు మనం 1 స్పూను సోయా సాసు, 1 స్పూను చిల్లీ సాస్, 1 స్పూన్ వెనిగరు, 1 స్పూను టమాటా సాసు ఇవన్నీ వేసుకుని ఒకసారి కలుపుకున్నాము. ఫైనల్గా కొద్దిగా కొత్తిమీర వేసుకుందాము. కొద్దిగా కొత్తిమీర వేసుకుని ఒకసారి కలుపుకుందాం మొత్తం.
ఇది చల్లారాలండి బాగా. ఇది స్టవ్ ఆఫ్ చేసేసుకుందాము, ఇది చల్లారనిద్దాము. ఓకేనండి, ఇగోనండి ఇందాక పిండి కలుపుకున్నాం కదా, వాటిని ఉండలుగా చేసి ఇలాగ నేను చపాతీలాగా చేసుకున్నాను. ఇప్పుడు మనం వీటిని పెనం మీద ఆయిల్ లేకుండా 3 సెకండ్లు హీట్ చేసుకున్నాం. ఓకేనండి, దీని మీద ఇప్పుడు ఆయిల్ లేకుండా మనం 2 సైడ్స్ కాల్చుకుందామండి. ఓకేనండి, ఇలా బబుల్స్ వస్తున్నాయి చూసారా, చక్కగా ఇలా వస్తే చాలు, ఇలా కాల్చుకుంటే చాలు. ఇంకోటి కూడా నేను వేసేస్తున్నాను, ఇది కూడా కాల్చేసుకుందాం. అలాగే మిగతా అన్నీ కూడా నేను అలా కాల్చేసుకుంటాను. ఓకేనండి, నేను ఇవన్నీ కూడా ఈ విధంగా ప్రిపేర్ చేసుకున్నాను. ఇప్పుడు దీంట్లో మనం స్టఫింగ్ చేసుకున్నాము. ఓకేనండి, ఇప్పుడు వీటి మీద ఈ చపాతీ రోల్స్ మీద మనం ఈ స్టఫింగ్ వేసుకుందాము. ఇప్పుడు 2 సైడ్స్ ఇలా పెట్టేసేసి ఇలా ఫోల్డ్ చేయాలండి. నిదానంగా దగ్గరికి పెట్టాలి. ఇలా పట్టుకుని ఇలా చేసేసి దీని కింద మనం మైదా పిండి రెడీ చేసుకున్నాం కదా వాటర్తో, దాన్ని ఇలా అప్లై చేసి ఇలా క్లోజ్ చేసేయాలండి. ఇంకెంతేనో నేను ఇవన్నీ రెడీ చేసుకుంటాను. ఈ రోల్స్ అన్నీ ఇలా ప్రిపేర్ చేసుకుంటాను. చూసారా? ఓకేనండి, ఇలా వెజిటేబుల్ స్ప్రింగ్ రోల్స్ అన్నీ రెడీ చేసుకున్నాను. ఇప్పుడు మనం వీటిని డీప్ ఫ్రై చేసుకుందాము. ఓకేనండి, ఇప్పుడు మనం దీంట్లో నిదానంగా వేద్దాము. నూనె కదా, చాలా జాగ్రత్తగా ఉండండి ఫ్రెండ్స్. ఎమ్మటే కదిలించకూడదు. చూసారా చక్కగా ఎలాగ వేగినాయో చూసారా? ఇలా ఉండాలి. ఇప్పుడు నేను ప్లేట్లోకి ఒక టిష్యూ పేపర్ వేసుకుని దాంట్లో నేను ఈ స్ప్రింగ్ రోల్స్ అన్నీ దాంట్లో తీసుకుంటాను. మిగతాయి కూడా సేమ్ ఇలాగే వేసేసుకుందాము. ఓకే ఫ్రెండ్స్, వేడివేడిగా వెజిటబుల్ స్ప్రింగ్ రోల్స్ రెడీ అయిపోయినాయి. నేను టమాటో సాస్తో సర్వ్ చేసుకున్నాను. మీరు కూడా తప్పకుండా ట్రై చేయండి. ఎవరైనా చిన్నపిల్లలు వెజిటబుల్స్ కొన్ని ఇష్టపడిన వాళ్ళు, తినని వాళ్ళు ఉంటారు కదా, ఇలా స్నాక్ ఐటెం రూపంలో చేసి పెడితే పిల్లలు చాలా ఇష్టంగా తింటారండి. మీ ఫీడ్బ్యాక్ నా కామెంట్స్లో చెప్పండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. మరిన్ని లేటెస్ట్ వీడియో అప్డేట్స్ కోసం పక్కనున్న బెల్ సింబల్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.